토요일, 서울은 숨이 막힐 듯한 더위로 가득 차 있었다. 창문을 열어도 바람 한 점 없었고 하늘은 뿌옇게 흐려져 있었다. 나는 하루 종일 에어컨 아래에만 있고 싶었지만 휴대폰이 진동하자 생각이 달라졌다. 하나야, 이 더위에 갇혀 있지 말고 같이 바다로 가자. 후회 안 하게 해줄게. 문자를 보낸 사람은 준호였다. 그는 늘 장난스럽지만 은근히 설득력 있는 말투를 썼다. 순간 머릿속이 복잡해졌다. 피곤해서 집에만 있고 싶다는 마음과 그를 따라 나가고 싶다는 호기심이 부딪혔다. 하지만 결국 나는 짧게 답장을 보냈다. 진심이야? 당연하지. 시원한 파도, 그늘, 그리고 좋은 사람. 넌 여기서 녹아내리고 싶은 거야? 나는 피식 웃고 말았다. 결국 못 이기는 척 알겠다고 했다. 약속한 시간에 나는 밝은 민트 셀린넨 원피스와 얇은 흰색 카디건을 걸치고 나왔다. 발에는 흰색 샌들을 신고 작은 진주 귀걸이를 달았다. 머리는 자연스럽게 묶었지만 앞머리는 살짝 흘러내려 얼굴을 부드럽게 감싸고 있었다. 여름답게 가벼운 착장이었지만 신경 쓴 흔적이 묻어났다. 준호는 블랙 반팔 티셔츠에 연청색 청바지를 입고 차에 기대 서 있었다. 선글라스 너머로 웃는 얼굴이 보였다. 그의 편안한 태도에 이상하게도 심장이 두근거렸다. 드디어 같이 나가는구나. 그는 차문을 열어주며 말했다. 후회하지 않게 해. 알았지? 나는 가볍게 받아쳤다. 차 안에서는 잔잔한 재즈풍 노래가 흘러나왔다. 그는 가끔 라디오에 맞춰 허밍을 했고 나는 그 모습을 보며 괜히 웃음이 났다. 서울 외곽을 벗어나자 공기가 달라졌다. 도착한 곳은 강원도 양양의 한 조용한 해변이었다. 예상보다 사람들이 적어 마음이 놓였다. 준호는 담백하게 펼쳐둔 돗자리에 눕더니 나를 보며 말했다. 여긴 내가 좋아하는 곳이야. 시끄럽지 않아서. 나는 신발을 벗고 모래 위에 서서 바다를 바라보았다. 흰 파도와 푸른 하늘이 이어지는 경계가 마음까지 시원하게 만들었다. 준호는 카메라를 꺼내 들더니 장난스럽게 나를 찍기 시작했다. 하나야, 조금만 이쪽으로. 그래. 햇빛이 내 머리카락에 비치니까 너무 예쁘다. 이상하게 시키네. 나는 투덜거리면서도 그의 지시에 따라 몇 번 포즈를 취했다. 결과를 확인하니 예상외로 자연스럽고 빛나는 모습이었다. 살짝 젖은 내 머리카락, 바람에 흩날린 원피스의 주름, 손끝에 걸린 작은 팔찌까지 모든 게 특별하게 담겨 있었다. 그는 화면을 보여주며 낮은 목소리로 말했다. 내가 그냥 웃는 것만으로도 장면이 완성되는 것 같아. 나는 순간 말을 잃고 바다로 시선을 돌렸다. 하지만 귓불이 뜨거워지는 걸 감출 수는 없었다. 시간이 흘러 우리는 바닷가를 따라 걸었다. 해변 모래가 발목에 스칠 때마다 묘한 전율이 올라왔다. 어느 순간 그는 갑자기 아이스크림을 사자고 했다. 파란 차양을 씌운 작은 노점에서 딸기맛 아이스크림을 고르자 그가 장난스럽게 내 손에 묻은 크림을 지적했다. 하나야, 벌써 아이처럼 흘리고 있네. 내가 서툰 거 아니야. 아이스크림이 너무 빨리 녹은 거지. 나는 손가락으로 급히 닦았지만 오히려 볼에 묻고 말았다. 준호는 작은 손수건을 꺼내 내 얼굴을 조심스럽게 닦아주었다. 손끝이 뺨에 스칠 때 나는 숨이 잠시 막히는 느낌을 받았다. 이제 괜찮아. 그의 목소리는 평소보다 한 톤 낮았다. 순간 우리 사이의 공기가 바뀌었다. 아이스크림의 달콤한 향과 바닷바람이 섞이며 모든 소리가 멀어졌다. 그는 조용히 나를 바라보다가 장난스럽게 웃으며 말했다. 하나야, 내가 이렇게 가까이 있으면 내가 비밀을 다 털어놓고 싶어진다. 나는 대답하지 못한 채 모래 위에 눈길을 두었다. 그 순간 바람에 원피스 자락이 살짝 날리며 다리에 스쳤고 나는 자신도 모르게 옷자락을 움켜쥐었다.
이상하게도 부끄러움 속에서 알 수 없는 설렘이 피어올랐다. 우리는 결국 해변 가장자리, 사람의 발길이 닿지 않은 작은 바위 언덕 아래에 앉았다. 해가 천천히 기울며 바다는 황금빛으로 변하고 있었다. 준호는 나를 향해 몸을 살짝 기울이며 속삭였다. 이런 순간은 오래 기억될 거야. 내가 있어서. 그가 살짝 머리카락을 넘겨주었을 때 그 눈빛에 담긴 무언가가 나를 흔들었다. 그날의 더위는 사라지고 오직 그와 나만이 남아있는 듯했다. 파도 소리가 잔잔하게 이어지는 해변에서 우리는 여전히 바위 언덕 아래에 앉아 있었다. 해가 점점 내려앉으며 바다는 붉은 빛과 금빛이 섞인 색으로 물들었다. 준호는 모래 위에 손가락으로 작은 원을 그리며 조용히 말했다. 하나야, 내가 이렇게 나와 있다는 게 조금은 의외야. 왜? 늘 집에만 있을 것 같다고 생각했어? 아니, 그냥. 너는 쉽게 마음을 열지 않는 사람 같아서. 그의 시선이 진지하게 느껴지자 나는 순간 말이 막혔다. 사실, 내가 이 자리에 나와 있는 이유는 단순한 호기심 때문만은 아니었다. 내 안에서도 모르는 끌림이 있었고, 그것이 나를 이곳으로 데려온 것이다. 잠시 침묵이 흘렀다. 나는 모래의 발끝을 파묻으며 괜히 긴장을 숨겼다. 그때 갑자기 바람이 불어내 머리카락이 흩날리자 준호가 손을 뻗어 조심스럽게 눌러주었다. 그 순간 손끝이 귀를 스치며 진주 귀걸이가 흔들렸다. 너한테 이 귀걸이 잘 어울린다. 빛을 받아서 더 눈에 띄어. 나는 얼굴이 달아오르는 걸 느끼며 얼른 대답했다. 그냥 작은 거야. 특별한 건 아니야. 아니, 작은 게 더 특별할 때도 있어. 그의 말은 단순했지만 그 속에 묘한 힘이 있었다. 나는 애써 웃으며 시선을 피했지만 그 따뜻한 눈빛에서 벗어날 수 없었다. 조금 뒤 우리는 바위 사이 작은 길을 따라 걷기 시작했다. 사람들의 발길이 닿지 않는 그 길은 마치 비밀의 통로처럼 느껴졌다. 바람에 스치는 얇은 원피스 자락이 허벅지를 감싸며 흔들렸고 나는 손으로 살짝 잡아내렸다. 그 모습을 준호가 보고는 장난스럽게 웃었다. 원피스 때문에 힘들지 않아? 조금. 근데 여름에는 이런 게 시원하잖아. 맞아. 근데 내가 걸을 때마다 자락이 바람에 날리는 게 솔직히 눈을 뗄 수가 없다. 그의 솔직한 말에 나는 가슴이 철렁 내려앉았다. 순간 얼굴이 화끈해져서 고개를 숙였다. 하지만 동시에 알 수 없는 기분 좋은 전율이 등줄기를 타고 흘렀다. 우리는 다시 돗자리로 돌아와 앉았다. 이번엔 서로 더 가까이 앉아 있었다. 모래 위에 손을 두르던 그의 손등이 내 손에 닿았고 나는 본능적으로 움찔했다. 하지만 곧 피하지 않고 그대로 두었다. 이런 순간이 좋아, 그는 낮게 말했다. 어떤 순간? 너랑 그냥 가만히 있는 순간. 아무 말 안 해도 되는 순간. 나는 아무 대답도 하지 못한 채 천천히 고개를 끄덕였다. 마음속에서는 수많은 말이 떠올랐지만 그저 바다 소리와 함께 흘려보내고 싶었다. 어느새 어둠이 내려오고 해변은 더 고요해졌다. 멀리서 들려오는 파도 소리와 은은한 벌레 소리뿐이었다. 준호가 작은 손전등을 켜서 돗자리 옆에 두자 그 빛이 우리 얼굴에 부드럽게 비쳤다. 그는 손을 뻗어내 손목의 얇은 팔찌를 만지작거리며 말했다. 너 이런 거 좋아하지? 작은 장식품들. 응. 어릴 때부터. 뭔가 나만의 세계 같아서. 내가 고른 것들이라 그런지 더 특별해 보인다. 그의 손가락이 팔찌를 따라 움직이며 손등을 스쳤다. 순간 심장이 미친 듯이 뛰었다. 나는 숨을 고르며 겨우 웃음을 지어 보였다. 그때 갑자기 하늘에서 작은 불꽃이 터졌다. 멀리 마을에서 올려보낸 불꽃놀이였다.
우리는 동시에 고개를 들어 바라보았다. 어두운 밤하늘에 퍼지는 불빛이 바다 위로 반사되어 신비롭게 빛났다. 와, 나도 모르게 감탄사가 흘러나왔다. 준호는 내 얼굴을 바라보다가 천천히 속삭였다. 지금 이 순간, 내가 불꽃보다 더 눈부셔. 나는 고개를 돌렸지만 이미 얼굴이 뜨겁게 달아올라 있었다. 그날의 밤바다는 더위 대신 알 수 없는 긴장과 설렘으로 가득 차올랐다. 밤 공기는 해변의 열기를 조금 식혔지만 내 심장은 여전히 빠르게 뛰고 있었다. 불꽃놀이가 끝난 뒤에도 우리 둘 사이에는 눈에 보이지 않는 긴장감이 맴돌았다. 준호는 돗자리에 팔꿈치를 꿰고 나를 바라보았다. 작은 손전등 불빛 속에서 그의 눈빛은 묘하게 깊었다. 하나야. 응. 오늘 하루가 그냥 우연이라고 생각해? 나는 잠시 머뭇거렸다. 그가 던진 질문은 단순했지만 속뜻이 느껴졌다. 글쎄. 우연이 아니라 꼭 이끌린 것 같아. 내 대답에 준호의 입술이 살짝 올라갔다. 그리고 그는 천천히 내 쪽으로 몸을 기울였다. 가까워질수록 그의 체온이 느껴졌다. 바람이 불어 원피스 자락이 살짝 흔들렸고 나는 무의식적으로 손으로 눌렀다. 그 작은 동작마저 준호는 놓치지 않았다. 너 부끄러워하는 게 다 보여. 아니야. 나는 급히 부정했지만 목소리가 너무 작았다. 그는 가볍게 웃으며 내 손등에 손을 얹었다. 순간 전기가 흐르듯 온몸이 긴장했다. 그의 손은 따뜻했고 부드럽게 내 손가락을 감싸며 살짝 쥐었다. 걱정하지 마. 내가 억지로 하진 않아. 하지만 내가 도망가진 않았으면 좋겠어. 그 말은 이상하게도 나를 안심시키는 동시에 더 떨리게 만들었다. 나는 잠시 눈을 감았다가 뜨며 고개를 끄덕였다. 그러자 준호의 표정이 한층 부드러워졌다. 우리는 다시 해변을 걸었다. 밤바다는 낮보다 더 차분했고 달빛이 은빛으로 물결을 비췄다. 모래 위에 남은 발자국이 파도에 씻겨 사라지는 걸 보며 문득 이 순간이 영원했으면 좋겠다고 생각했다. 걷다 보니 작은 펜션 불빛이 멀리 보였다. 그 근처에는 의외로 사람이 없었고 오래된 정자 하나가 바다를 향해 있었다. 준호가 내 눈치를 살피더니 말했다. 저기 가서 잠깐 쉬자. 바람이 더 잘 불 거야. 정자에 앉자. 달빛이 우리를 은은하게 감쌌다. 나는 치마 끝을 고르게 정리하며 앉았고 샌들을 벗어 발을 흔들었다. 바람에 발목에 걸린 얇은 발찌가 달그락 소리를 냈다. 준호가 그 소리를 듣고 시선을 아래로 내렸다. 이 발찌 처음 보는데. 최근에 산 거야. 여름에만 하고 싶어서. 너한테 잘 어울려. 발끝까지 신경 쓰는 게 참 매력적이다. 그의 목소리는 낮았고 시선은 진지했다. 순간 발끝까지 열이 퍼졌다. 정자의 나무 기둥에 등을 기댄 그는 한참 나를 바라보다가 천천히 말했다. 하나야, 내가 무슨 생각하는지 궁금해. 너랑 같이 있으니까. 이상하게 편한데 또 낯설어. 그게 나쁘진 않지? 아니. 오히려 더 위험해. 내 말에 준호는 고개를 끄덕이며 웃었다. 위험한 게 꼭 나쁜 건 아니잖아. 가끔은 그게 인생의 재미일 수도 있어. 그는 손을 뻗어 내 머리카락 한 볼을 귀 뒤로 넘겼다. 그 작은 동작에 나는 숨을 고르며 그를 바라보았다. 순간 그의 얼굴이 가까워졌다. 입술이 닿기 전 나는 본능적으로 눈을 감았다. 그러나 이번엔 낮보다 더 강렬했다. 바람에 흔들리던 나무 소리와 멀리서 들려오는 파도 소리가 배경음처럼 울렸다. 준호의 손은 내 어깨 위에 가볍게 얹혔다. 그 따뜻함이 마치 나를 감싸는 듯했다. 한동안 우리는 말없이 서로에게 기대고 있었다.
하지만 마음 한구석에는 알 수 없는 불안이 스쳤다. 이런 감정이 너무 빨리 깊어지고 있다는 사실 때문이었다. 나는 조심스럽게 입을 열었다. 준호야, 우리 이렇게 빨리 가까워져도 될까? 그는 잠시 내 눈을 들여다보며 대답했다. 난 지금이 좋다. 너도 그렇잖아? 나는 아무 대답도 못하고 고개만 끄덕였다. 그 순간 멀리서 누군가 우리 쪽을 향해 걸어오는 그림자가 보였다. 정자 아래 모래 위에 발자국 소리가 규칙적으로 다가왔다. 본능적으로 긴장한 나는 준호의 손목을 잡았다. 누구지? 내가 낮게 속삭였다. 그림자는 점점 가까워졌다. 불빛도 없는데 그 모습은 알 수 없었다. 바닷가 한밤중에 이곳까지 오는 사람이라니 이건 우연일까? 아니면 무언가 다른 이유일까? 그림자가 점점 가까워졌다. 달빛 아래 모래에 들이운 발걸음은 분명 사람의 것이었다. 나는 본능적으로 준호의 손목을 꽉 잡았다. 누구야? 내 목소리는 떨렸다. 준호는 나를 안심시키려는 듯 어깨에 손을 올리고 조용히 말했다. 괜찮아. 아마 그냥 산책 나온 사람이겠지. 그러나 내 마음속 불안은 사라지지 않았다. 해변은 한산했고 이곳은 마을에서도 멀리 떨어진 비밀스러운 장소였다. 정말 우연일까? 잠시 후 그림자가 모습을 드러냈다. 키가 큰 남자가 헐렁한 셔츠를 입고 있었다. 그는 우리를 흘끗 바라보더니 아무 말 없이 정자 옆을 스쳐 지나갔다. 하지만 그의 시선은 분명 나를 오래 머물렀다. 나는 본능적으로 치마 끝을 움켜쥐며 몸을 움츠렸다. 그 순간 준호가 한 발 앞으로 나서며 내 앞을 가렸다. 실례합니다. 여기 무슨 일 있으신가요? 남자는 아무 대답도 하지 않고 그저 의미심장한 미소를 지은 뒤 발걸음을 옮겼다. 그의 모습이 어둠 속으로 사라질 때까지 나는 숨조차 제대로 쉴 수 없었다. 남자가 완전히 보이지 않게 되자 준호는 내 손을 꼭 잡았다. 하나야, 괜찮아? 무서웠지? 나는 억지로 웃으며 대답했다. 조금. 근데 넌 왜 그렇게 태어난 거야? 너를 지켜야 했으니까. 그게 전부야. 그의 단호한 말에 가슴이 철렁 내려앉았다. 동시에 묘한 안도감이 스며들었다. 하지만 불안은 완전히 가시지 않았다. 우리는 다시 돗자리로 돌아왔다. 바닷바람은 차가워졌고 나는 얇은 가디건을 여몄다. 준호는 자신의 재킷을 벗어 내 어깨에 걸쳐주었다. 이제 좀 괜찮아? 응. 근데 방금 그 사람, 이상했어. 걱정하지 마, 내 곁에 내가 있으니까. 그의 말은 따뜻했지만 내 마음속에는 여전히 불길한 예감이 자리 잡았다. 조용히 파도 소리를 듣고 있는데 갑자기 내 휴대폰이 울렸다. 화면에는 알 수 없는 번호가 떠 있었다. 순간 등골이 오싹해졌다. 받아볼까? 내가 망설이자 준호가 고개를 저었다. 지금은 받지 마. 이런 분위기 깨고 싶지 않아. 나는 휴대폰을 가방에 넣었다. 하지만 심장은 계속 두근거렸다. 그때 준호가 내 손을 잡아 바다 쪽으로 이끌었다. 이런 기분일 땐 파도 소리를 가까이서 듣는 게 좋아. 우리는 모래사장 끝자락에 앉아 발을 바닷물에 담갔다. 차가운 물결이 발목을 감쌌고 발찌가 반짝이며 흔들렸다. 준호는 내 발끝을 잠시 바라보다가 낮은 목소리로 말했다. 내가 이렇게 조심스레 발을 담그는 모습이 참 매혹적이야. 나는 얼굴이 뜨거워지며 얼른 발을 빼려 했지만 그는 살짝 내 손을 잡아 멈췄다. 괜찮아. 그냥 이렇게 잠깐만 있어줘. 그의 진심 어린 시선에 결국 나는 고개를 끄덕였다. 파도는 계속 우리 발목을 적시며
묘한 긴장과 안도감을 동시에 주었다. 돌아오는 길, 우리는 아무 말도 하지 않았다. 그러나 그 침묵 속에는 수많은 감정이 얽혀 있었다. 달빛이 길을 비추었고 멀리 사라진 그 그림자의 잔상이 여전히 마음에 맴돌았다. 펜션 앞에 도착했을 때 준호가 문득 멈춰 서서 말했다. 하나야, 오늘은 여기까지만 하자. 내가 불안해하는 게 보여? 나는 고개를 끄덕였다. 그러나 동시에 알 수 없는 아쉬움이 가슴을 채웠다. 밤이 깊어 숙소 창가에 혼자 앉아 있는데 바람에 흔들린 커튼 사이로 바깥이 보였다. 그 순간 멀리 모래사장 위에 아까 그 그림자가 다시 서 있는 것 같았다. 나는 숨을 삼켰다. 그 남자가 정말 나를 따라온 걸까? 아니면 단순한 착각일까? 창문 너머로 본 그 그림자는 한동안 그 자리에 그대로 서 있는 듯 보였다. 나는 숨을 고르며 눈을 몇 번 깜빡였지만 다시 보았을 땐 이미 사라져 있었다. 착각일까? 아니면 실제였을까? 심장이 두근거려 잠을 이루기 힘들었다. 아침 햇살이 커튼 사이로 스며들었다. 피곤한 눈을 비비고 창밖을 보니 바다는 전날보다 더 맑았다. 나는 원피스를 갈아입고 야은 화이트 블라우스를 걸쳤다. 머리에는 작은 헤어핀을 꽂아 단정하게 묶었다. 거울 속 내 모습은 겉으론 평온했지만 속마음은 여전히 불안했다. 펜션 마당으로 나가니 준호가 이미 기다리고 있었다. 그는 청색 셔츠 소매를 걷어올리고 커피를 들고 있었다. 잘 잤어? 그럭저럭. 나는 억지로 미소를 지었다. 그는 내 얼굴을 살피며 진지하게 물었다. 어제 본 그 사람 때문에 아직도 불안한 거야? 나는 고개를 끄덕였다. 말하지 않아도 내 마음을 읽은 듯했다. 우리는 다시 해변을 걸었다. 아침 바다는 잔잔했지만 내 마음은 그렇지 않았다. 모래 위를 걷는 동안 준호는 내 손을 꼭 잡았다. 그 따뜻함이 안심을 주었지만 동시에 어제의 그림자가 떠올라 심장이 복잡하게 뛰었다. 하나야. 응. 내가 원하면 난 언제든 내 옆에 있을게. 어떤 일이 있어도. 그의 말은 진심이었다. 나는 순간 울컥하며 눈을 돌렸다. 그때 갑자기 파도 소리 사이로 낯익은 목소리가 들려왔다. 좋은 아침이네. 우리는 동시에 고개를 돌렸다. 어제 본 바로 그 남자가 몇 미터 앞에 서 있었다. 헐렁한 셔츠 차림은 그대로였고 이번에는 뚜렷하게 미소를 짓고 있었다. 순간 모래 위 공기가 얼어붙는 듯했다. 준호가 재빨리 나를 앞으로 막아서며 단호하게 말했다. 어제도 그렇고 도대체 왜 우리를 따라다니는 겁니까? 남자는 대답하지 않았다. 대신 내 쪽으로 시선을 옮기더니 낮게 중얼거렸다. 하나. 너는 정말 여전하구나. 그 말에 등골이 서늘해졌다. 저를 아세요? 내가 떨리는 목소리로 물었다. 남자는 의미심장하게 웃었다. 내가 기억 못하는 건 당연하지. 하지만 나는 널 잘 알아. 준호가 앞으로 나서며 날카롭게 물었다. 이봐요. 지금 무슨 말이야? 하나한테 함부로. 그러나 남자는 말을 끊으며 고개를 저었다. 곧 알게 될 거야. 내 곁에 있는 이 남자도 널 지키려는 것 같지만 과연 끝까지 지킬 수 있을까? 나는 숨이 막혀 뒤로 한 발짝 물러났다. 준호는 즉시 내 손을 잡고 강하게 쥐었다. 하나야, 신경 쓰지 마. 이 사람 말에 휘둘리지 말고. 하지만 그 순간 내 머릿속에 오래전 잊고 있던 기억의 조각들이 스쳤다. 어린 시절 바닷가에서 누군가와 함께 있던 장면? 그리고 그 눈빛. 혹시 남자는 더 이상 아무 말도 하지 않고 모래사장을 따라 멀어졌다. 하지만 마지막 순간 내게 짧은 시선을 던졌다.
그 눈빛은 단순한 낯선 이의 것이 아니었다. 준호는 내 손을 꼭 쥔 채 불안한 얼굴로 물었다. 하나야, 혹시 알고 있는 사람이야? 나는 대답하지 못했다. 머릿속은 혼란스러웠고 심장은 미친 듯이 뛰고 있었다. 멀어지는 그의 뒷모습을 보며 알 수 없는 예감이 내 안에 자리 잡았다. 이것은 단순한 우연이 아니었다. 그날 저녁 숙소 방 창문을 열자 다시 바닷바람이 들어왔다. 그러나 바다 너머 어둠 속에서 그의 시선이 여전히 나를 따라오는 듯한 기분이 지워지지 않았다. 이 모든 게 시작일 뿐이라는 불길한 예감과 함께